บายดีครับพี่น้องท่านผู้ชม นี่เป็นวันอังคารที่ 30 เดือนสิงหาคม พุทธศักราช 2565 ครับ เช้ามื้อนี้ครูมวลชนมันอยู่ตลาดนัดโคกระบือเชียงหวาง อำเภอเมือง จังหวัดยโสธร เข้ามาโซนควายแล้วครับบาด เดี๋ยวสินำเรียนราคาควายให้พี่น้องฟังว่าเป็นจั่งใด ราคาของแต่ละสนาม ตามปกตินี่ควายสิมาวันจันทร์นะครับ งวดเถิด แต่เป็นงวดมามื้อเดียวนะครับ สนามยโสธรเฮาเชียงหวางนะครับ เดี๋ยวเบิ่งบรรยากาศไปครับ สินำเรียนราคาให้พี่น้องฟัง สวัสดีครับอา เอามาจักโคมล่ะ แม่ลูกครับ แม่ลูกบ่นี่ แม่ครับ แม่ลูก ลูกผู้ ลูกผู้ ครับ พ่อใดลูกมันน่ะ อยากได้เท่าไหร่ล่ะ ทั้งแม่ทั้งลูกอะ 69 ฮะ 69 69,000 69,000 สูงร้อยเท่าไหร่ล่ะ 130 โอ้ อ่างไงอยู่ครับ อ่างไง ลูกก็งามอยู่ พ่อลุง สวัสดีครับ เดี๋ยวให้ผมเฮ็ดตัวนี้แล้วก่อนเด้อ เท่าใดก็ลูกว่าหั่น 69 ครับ 69,000 ต่อรองได้เนาะ ครับ ต่อได้ เอาฝากเบอร์โทรลูก 093 093 336 336 61402 61402 จากไส หนองพอกครับ หนองพอกเลยเท่าบ่ เอามันหมานนะลูกเด้อ ขอบคุณครับ ขอบคุณ นี่แม่ลูกไผ อยากได้เท่าไหร่ครับแม่ลูก 69,000 ลูกกับลูกแม่ แม่ผสมอีกไหมครับ 5 เดือน ประกันท้องแล้ว 69,000 ครับ สูงฮอด 103 ไป สูสี 103 นี่ครับแม่มัน 69,000 ลูกกับลูกแม่ ต่อรองหน่อยเนาะ เนาะ ต่อรองหน่อยเนาะ ฝากเบอร์โทรให้นะครับ 090 090 646 7725 7725 จากไสอ่ะ ตระการ ตระการพืชผล มันหมานครับ ขอบคุณครับ ประกอบกับฝนน้อยแงะแงะ ฝนกำลังตกหน่อยลงมาแล้วครับ เขียวเห็ดก็ก่อน ฝนตกก่อนมันเห็ดบ่ได้ หลังจากเมื่อวานลูกค้าซื้อขายกัน มากันอย่างคึกคัก สวัสดีครับ มันเริ่มใหม่อีก แม่เดียวคือแม่กับลูกแล้วนี่ ทยอยเข้า ฮะ แม่ลูก แม่ลูก อยากได้เท่าไหร่นี่ 75,000 75,000 ก็ขออภัยหลายๆเด้อ ติดภารกิจ 75,000 ครับ ไม่ครับเนาะกำลังซ่อมแล้ว ลูกเถิก 75,000 กำลังซ่อมแล้ว สูง 100 สูง 403 น่ะ ก็ลูกค้าที่ซื้อที่ขายกันแล้ว เดี๋ยวเราเบิ่งเทียบเบิ่งเทียบเบิ่ง คันแยกแยกว่าพ่อลุง แยกแยก คันแยกกันตัวนี้เอาเท่าไหร่นี่ ตัวนี้ 26,000 26,000 แม่มันเด้ แม่มัน 45 แม่มันผสมไป ผมเราวันที่ ง้อเล็บเที่ยว โคมโตคือพ่อใด โคมโต โคมโต เอา เอาตามนั้นครับ ฝากเบอร์โทรได้พ่อลุง ตาบอดลูกทางพุทธเบิ่งได้เห็นได้ 082 428 8090 ของใครได้คือขาดทุก โคมนี่เท่าไหร่นี่ 75,000 แม่ผสมอีกไป แม่ได้ 6 เดือนแล้ว เรื่อง ผสมอะ ประกันกัน เดือนกุมภา ก็ต้องให้ได้ครับ โตคือหลอด ผมโต เสวนากันให้มันได้ คำเว้าจังมารับประกัน จังมาลุก 65,000 คือกันครับ รายละเอียด 65,000 บาท ต่อรองได้ เพื่อยืนยันประกัน ให้ผู้ซื้อผู้ขายมั่นใจ กับเรื่องจะ ขออนุญาตเด้อนะ นะครับ ทุกสนามมีมาตรฐานแล้วนะครับ ผมเข้ามาเริ่มออกมาแล้วนะครับ สวัสดีครับผม ครับ แม่สาวน้อย ครับ แม่สาวน้อย สูง 120 กว่า ครับ 24,500 24,000 24,500 ครับ แม่สาวน้อย บ่มั่นใจ ผู้ซื้อบ่มั่นใจ คุยกันสองฝ่ายระหว่างแก่ตัว ขายเดียว แม่ขายเดียว แม่ ตัวผู้ซื้อบ่มั่นใจ ก็เอาคนที่เสียเองค่าตรวจนี่ก็ งาม ต่อรองได้ ได้เลยเนาะ ค่ารถค่าหยังก็ส่งกันตัว ครับ เป็นบุญคุณ มาจากไสพ่อลุง มาจากอุบล อำเภอตระการพุ้นล่ะ ตระการพืชผล อุบลราชธานี มาจากตำบล จากอำเภอตระการ ส่วนมากมาจากตางอุบลเนาะ แม่น ครับ ย่างซุ่มหน่อยนะ งัวก็ได้ งัวสุดยอดเลย งัวน่ะ แม่นทุกคนน่ะ มัน ครับ เขาเลี้ยงหลาย เขาเลี้ยงหลาย ครับ ฝากเบอร์โทรได้พ่อลุง 086 086 257 257 8413 8413 บอกว่าพ่อใหญ่แตะแล้วก็พ่อ พ่อใหญ่แตะ เออ ในตลาด ในประเทศไทยเลย มันหมาน เออ ผู้เดียวเนี่ย คันว่าพ่อใหญ่แตะจักเบิดในประเทศไทย วงการควายงัว มันหมานครับ มันหมาน ขอบคุณครับ ขอบคุณ พ่อใหญ่เซ็งเป็นห่วง ครับ เครื่องตัวนี้ได้รับมาตรฐานมาก แม่สาวบ่ครับ สาวครับ แม่สาวทอง แม่สาวทอง ครับ จักเดือนแล้ว ก็สิได้ 4 เดือนนี่แหละครับ โคมโตให้หลอด โคมโตครับ จะได้จักบาทอ่ะ 35,000 ครับ 35,000 โคมโต เครื่องตัวนี้ของมาตรฐานมันต้อง 3 แสนขึ้นไป 120 กว่า 30 นี่แหละครับ สูสี 330 ต่อรองได้ ต่อรองได้ครับ ฝากเบอร์โทรนะครับ 063 063 024 034 024 024 4625 ครับ 4625 จากไสครับ ยโสเลยนะครับ ยโสธร มันหมานนะครับเด้อ นี่กำลังวัดครับแม่นี่ เท่าไหร่เสี่ย สูงเท่าไหร่น่ะ วัดแล้วสูงเท่าไหร่ พ่อลุงจะได้เท่าไหร่เนี่ย เปิดเท่าไหร่ดิ ครับ 85 85,000 ลูกไผ มันเป็นทายาทของเก้าเจริญจ้ะ อ๋อ เป็นทายาทเนาะ สูงร้อยเท่าไหร่บ่รู้บ่หั่น เสี่ยวัดได้เท่าไหร่บ่หั่น วัดได้สูงเท่าไหร่บ่หั่น 130 132 ต่อรองหน่อยเนาะลุง ต่อรองหน่อยเนาะ ต่อรองเลย ฝากเบอร์โทรให้นะครับ 085 085 301 301 0215 0215 จากไสครับ จากพ่อยุทธ ฮะ พ่อยุทธเมืองสวง ครับ เมืองสวง เมืองสวง ว้าย มาทำกันตัว บ้านไหน เมืองสวงอะครับ บ้านเมืองสวง เอา บ้านผ่าน บ้านผ่าน เอา อยู่บ้านไหน อยู่บ้าน อยู่บ้านหัวหน้า โอ้โห ไม่ได้ขายก็เอาไปสิ สวัสดีครับ แม่ลูกทั้งหมดนี่ แม่นๆ ครับ นั่นเอื้อย เอื้อยมันครับ นี่น้อง นี่น้องครับ แม่ แม่ครับ ที่ขายจุ่มนี่เลยบ่นี่ จุ่มนี่ครับ จักบาท ห้อง 145,000 ครับ 145,000 บาท พ่อใดน่ะ พ่ออันนี้เก้าเจริญครับ เก้าเจริญ อันนี้เก้าหยังนี่ อันนี้สมกับบ้านครับ สมกับบ้าน ครับผม 150,000 เท่าไหร่ก่อน 145,000 ครับ 145,000 แม่ขึ้นแล้วเด้อ แม่ขึ้นแล้ว 130 อันนั้นฮอดสามไปหนึ่ง หัวเดี๋ยวลูกเดียว ห้าแยกดิ แยก คันแยกตัวนี้ก็ เอาแม่ลูกดิ เอาเท่าไหร่นี่ ตัวนี้ห้อง 60,000 60,000 ตัวนี้ ตัวนี้ก็สิติดอยู่ โอ้ย หลายเติบอยู่แล้ว 80,000 ห้อง แต่ว่าต่อได้อยู่ดอก ครับผม เอาฝากเบอร์โทรหน่อยครับ ครับ 089 ครับ 089 489 489 8412 ครับ 8412 ห้อยหยังครับ ห้อยเสี่ยงนะครับ ห้อยเสี่ยงจากไส ตระการพืชผล ตระการพืชผล มันหมานครับ มันหมาน ขอบคุณครับ ครับ ไปลูก ให้พ่อไปเนี่ย ลุง แม่ลูกบ่ครับนี่ อยากได้เท่าไหร่ครับ อยากได้ 45,000 แม่ลูกเนี่ย แม่นผสมไปพ่อลุง อยากได้ 45,000 ครับ แม่สูง 103 ลูกผู้ครับ 45,000 บาท ตัวนี้บ่มีปัญหาครับ เพราะว่านาพ่อชาวบ้าน นาเพื่อนนาพ่อชาวบ้าน เขายืนยันให้ เขาก็สามารถทำกันให้ยืนยันได้ ต่อรองหน่อยนะพ่อลุง นะครับ ต่อรองหน่อยเนาะ ครับ ฝากเบอร์โทรเนี่ย ผมบ่ได้เอามา มาจากไสพ่อลุง นี่เชียงหวางนี่ครับ โอ้ เอาเชียงหวางนะ มันหมานนะครับ ขอบคุณครับ ครับคือกันนะครับ ครับคือกัน สวัสดีครับ ครับ เอามาจักตัวมื้อ เอามาสามเหรอ แต่ว่าย้ายอยู่เถอะ โอ้ เอา ตัวนี้ ตัวนึงอยู่ไส ตัวนี้แม่ลูกคือ แม่เดียว แม่เดียวจะได้จักบาทล่ะ เปิดไว้ 49,000 ค่ะ 49,000 ผสมไป ผสมท้องได้เดือนหนึ่ง อ๋อ ได้เดือนหนึ่งเนาะ สูงร้อยเท่าไหร่ 138 ตัวนั้นที่ตัวนึงอ่ะ ฮะ เนี่ย จะได้เท่าไหร่นี่ 42 ตัวใดอีก ต่อรองได้ทุกตัวนะอาเนาะ เอาฝากเบอร์โทรหนะครับ จ้า 089 089 9422 9422 685 685 ห้อยหยังลูก ห้อยอ้อมค่ะ ห้อยอ้อมจากไสลูก หนองฮีค่ะ หนองฮี ร้อยเอ็ดบ่ เอามันมาเด้อลูกเด้อ ขอบคุณลูก ครับ ต่อรองมันเป็นเรื่องธรรมดาครับ ยามก็มีการต่อกันครับ เจ้าของทุกว่า เวลาขาย ขายที่ใต้ดิน โอ้ แม่ใหญ่ลื่นตึ้นเลย มีปัญหาครับ การฮ้อง ผู้ซื้อเขาก็รู้คือกัน ฮ้องไป ควายเจ้าบ่นี่ ผมก็น้อย ครับผม อยากได้เท่าไหร่เสี่ย ผมเปิดไว้ 250,000 ครับ 250,000 ผสมไป ท้องสร้างอุดรไหมครับ สร้างอุดรจักเดือนละ 6 เดือนครับ 6 เดือน เออ สูงเท่าไหร่อ่ะ 141 บวกครับ 141 ราคาหนึ่งเนอะ โอ้ หนา ใหญ่ จะน้อย เพราะว่ามันเป็นเรื่องของเฮาแพงเลย ราคาก็เป็นแสน แต่ว่างัวเนี่ยเขาตีเป็นกิโล นะครับ หนาใหญ่ เขาชั่งน้ำหนักเนี่ยครับ เขาเนี่ยชั่งน้ำหนักเนี่ย เบิดโตครับ ชั่งน้ำหนัก ชั่งกระดูก ชั่งหมดเป็นนี่แหละ ต่อรองได้เนาะอาเนาะ ครับ ต่อรองได้ ฝากเบอร์โทรเนี่ย 086 ครับ 086 06 06 728 728 13 ครับ 13 ห้อยหยังครับ ห้อยทัดครับ ห้อยจากไหนจ้ะ จากไสล่ะ อยู่ร้อยเอ็ดครับผม ร้อยเอ็ด เอามันหมานเด้อ ครับผม เอามันหมาน เอามันหมาน แล้วก็โดยมากก็ผมก็ซื้อที่โน่นกับที่จะซื้อแล้ว คุณลุงสวัสดีครับ แม่เดียว แม่เดียวครับ ผสมไป ผสมแล้วครับ เอาประกันท้องครับ พ่อใด ราคา 48,000 ครับ 48,000 พ่อใดสิเซิงโตบ่ พื้นบ้านครับ นาเฉียงกิโลละ 300 ก็เอา 300 48,000 บาท รับประกันท้องนะครับ สูง 103 โอ้ยบ่เป็นสองแผ่เลย อ่างอยู่ครับ อันนี้บ่เป็นสอง ต่อรองได้เนาะ ต่อรองได้ครับ มาจากไสครับ มาจากทรายมูลครับ ทรายมูล เอาฝากเบอร์โทรเนี่ย 064 ครับ 064 71 8 71 71 89 ครับ 89 302 ครับ 302 ห้อยหยังครับ ห้อยหลังครับ ห้อยหลัง เอามันหมานนะครับ ขอบคุณครับ โอ้ย พ่อ เอามาจักโตมื้อนี้ เอามาเท่านี้ เนี่ย คืองาม คันงัว คันควายพญาเสืองามโลดบ่ งาม อยากได้เท่าไหร่อะพ่อ อยากได้ 95,000 ครับ อยากได้ 95,000 ลูกไผ อันนี้ลูกเก้าครับ ลูกเก้าเจริญ สูงเท่าไหร่พ่อเสง สูง ความสูงมัน นี่บ่ได้วัดนี่ แต่ว่าประมาณ 130 130 130 บวกอยู่เนาะพ่อ พ่อเนาะ นี่ควายพ่อเสงครับ สีงาม พ่อเสงเทวดาสนาม รูปหล่อพร้อม ครับผม ต่อรองหน่อยนะพ่อ ฮะ ต่อรองหน่อยอยู่เนาะ ต่อรองได้ครับ ว่าแต่ถ้าซื้อ ครับ เออ มาไกลคือกันโตน พ่อเสงก็ได้ มาไกล ครับ ครับ เอ้า ติดต่อก็สอบถามต่อรองได้ครับ ต่อรองได้ครับ หาเบิ่งคลิปเบิ่งหยังแล้วก็หาเห็นครับ ให้ติดต่อมาทางพ่อเสง 086 053 7817 ครับ ลดหย่อนให้พี่น้องเอฟซีอยู่เด้อครับเด้อ สาธุนะพ่อลุงเนาะ ครับ เป็นยังบุญยังคุณนะพ่อลุงเนาะ ครับ ขอบคุณหลายครับ พ่อเสงรูปหล่อ ครับ เทวดาสนาม ครับ มื้อนี้มาเยี่ยมยโสครับ มื้อนี้เรามาเยี่ยมยโส ครับ มาจากทางไกลกันล่ะ ครับ พ่อลุงผมก็ได้ มาจากทางไกลครับ ครับ มาจากทางไกล ครับ ขอบคุณหลายครับ มันหมานครับ มันหมานพอเด้อ ครับ ครับ ลูก เดี๋ยวผมคุยเรื่องปัญหานะครับ เดี๋ยวผมเรื่องอะไร ครับ ช่วงเช้าๆ นะครับ ผมก็ได้ประกาศที่นี่ด้วย เนาะ ชมบรรยากาศนะครับ พ่อลุงขายแล้วบ่ โอ้ พ่อ โอ้ สวัสดีครับ แม่คือผู้นี่ พ่อพันธุ์ เลย ยาวใหญ่ สูงร้อยเท่าไหร่อะ 147 ผสมพันธุ์ได้หลายตัวไปนี่ ผสมตัวจักบาทเนี่ยครับ 2,000 ครับ 2,000 พ่อใดพ่อมันน่ะ เพชรอุบล อยากได้เท่าไหร่ผม โอ้ย เดี๋ยวนี้ผมอยากได้ 80 โอ้ 80 ก็น่าสนอยู่ที่ผม ครับ ตัวบอกง่ายไหม 80 ครับ ใหญ่อ่างคุ้มฝูงครับ พ่อพันธุ์ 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 โอ้ ใหญ่หนา โอ้ ยาวครับ 80,000 ครับ พุทธสนอยู่นี่ ต่อรองได้เนาะครับ ได้ครับ ฝากเบอร์โทรให้นะครับ 080 080 733 733 4506 4506 จากไสครับ ยโสนี่นะครับ เอามันมานะครับ ขอบคุณครับ ขอบคุณครับ สวัสดีครับ อยากได้เท่าไหร่ครับนี่ 52 ลูกไผ ลูกบ้านๆ เฮาเปิด 52 สูง 130 เป็น 125 แม่สาวน้อย งามหมดเลย พวกหางใหญ่อยู่ครับ ต่อรองหน่อยเนาะครับ มาจากไสครับ อุบลครับ จากอุบล ฝากเบอร์โทรเลยครับ 085 085 496 496 5306 5306 ครับ ห้อยหยังครับ ห้อยปูครับ ห้อยปู มันหมานะครับ เด้อ ขอบคุณครับ ขอบคุณ สวัสดีครับ ครับผม แม่เดียวบ่ หรือแม่ลูก ครับ อยากได้เท่าไหร่ครับ ห้อง 80 ครับ ห้องแปด ลูกแม่ ครับ ลูกไผแม่ลูกมันน่ะ ลูกบักหยกมงคลว่าซั่น อ๋อ เรื่องใบอยู่ไสบ่ แม่ท้องว่างอยู่ บางๆ ครับ สูง 130 เท่าไหร่ ผมบ่ได้วัดครับ 130 บวกครับ แม่เผือกลูกดำ เอาทับดำนะ เปิดไว้เท่าไหร่ก็ว่าหั่น 80 ครับ 80 ต่อรองได้ ลูกกับลูกแม่ กำลังกินนม ควายลูกแรก เดียวเดียว ต่อรองได้ ต่อรองได้ ครับ ฝากเบอร์โทรอ่ะ 085 085 508 508 7673 7672 จากไสครับ เกษตรวิสัยครับ เกษตรวิสัยร้อยเอ็ดเฮาบ่ ครับ อยู่บ้านไหน อยู่ศรีโคก อยู่ศรีโคกของมันบ่ เอา มันบ้านนะ มันบ้าน อยู่ทางเดียวกันหมดแล้ว ครับ ลุง สวัสดีครับ เอาแม่เดียวให้แม่ลูก แม่เดียวครับ ผสมไปพ่อลุง ฮะ ผสมไป เขาผสมมาแล้ว ผมก็บ่กล้ารับประกันให้นะ อ๋อ เพราะว่าผมซื้อมา อยากได้เท่าไหร่พ่อลุง ผมห้อง 47 47 47,000 สูง 130 บวกครับ 47,000 บาท 47,000 ครับ แข้งขาก็ได้อยู่ครับ แก้มจ้ำ บอกพอ ต่อรองได้นะพ่อลุง ครับ ต่อรองได้ เอาฝากเบอร์โทรให้นะพ่อลุง โอ้ย เบอร์โทรจำบ่ได้ มาจากไสครับ มาจากอุบลครับ มาจากอุบล เอามันหมานนะพ่อลุงเด้อ ขอบคุณครับ ขอบคุณครับ โทษนะครับ พ่อลุงสวัสดีครับ แม่ลูกบ่พ่อลุงนี่ อยากได้เท่าไหร่ 75,000 75,000 ลูกไผ โอ้ แม่ผสมอีกไป ก็ต้องว่าผสมอยู่เด้ แต่ว่ามันต้องซื้อมาเนาะ ครับผม สูง 130 บวกครับ 75,000 นี่ลูก 75,000 บาท ต่อรองหน่อยนะพ่อลุงเนาะ ฝากเบอร์โทรให้นะครับ 087 087 655 655 9205 9205 จากไสพ่อลุง จากโคกยาวไซมูล ไซมูลเนาะครับ มันหมานนะครับ ขอบคุณครับพ่อลุง โอ้ย ซื้อกันแล้ววะ คือนับเงินด้วยกันวะบับ ซื้อแล้ว เอ้า โอ้ย แม่สาวน้อย ลูกไผละอ่าน ลูกเพิ่นนี่แหละครับ ลูกเพิ่นนี่ 95 เซนครับ สูง 95 เซน ซื้อเท่าไหร่ลูก ซื้อ 30,500 โอ้ เอา มันหมาน มันหมาน ขายเลยครับ ครับ ขายอยู่ เอา ขาย โอ้ย อันนี้เท่าไหร่ล่ะนี่ ตัวนี้ 15 ครับ 15 หยัง 15,000 ครับ โอ้ ว่าแต่ลูกว่า โอ้ 15,000 นี่ครับ ลูกรอข้าวแดง ดู บักเถิก เถิกครับ อันนี้ก็แม่นของเจ้าบ่ แม่นเบิดแล้วครับ เท่าไหร่นี่ 24 ครับแม่นี่ 24 อันนั้นคือเท่ๆ 29,500 ครับ 29,500 โอ้ย มีแต่พอตาพอตั้งตัวนี้แหละ อันนั้น 24 ครับ โอ้ ต่อรองได้ทุกตัวเนาะ อันนี้ นี่ก็แม่นอีกอ่ะ ตัวนั้นเด้ 19,500 โอ้ มีแต่รุ่นกระเตาะเนาะ เอาซ้ำนี่ไปเลี้ยงเขาก็ได้นี่เนาะ เนาะ แม่นครับ เงินเฮาว่าจะหลาย อย่าพาไปซื้อตัวใหญ่ มาจากไสอ่ะ มาจากตะกานครับ ตะกาน ฝากเบอร์โทรด้วยอ่ะ 087 087 4044 4044 889 ครับ 889 ครับ เอามันมาเด้อเด้อ ขอบคุณครับ ครับ นะ สวัสดีครับ จักบาทผมพ่อลุง แม่สาว ลูกไผ ลูกไผพ่อมัน 32 แม่สาวหน่อย สูง 120 กว่า เกือบสูงที่ 103 ต่อรองหน่อยนะพ่อลุง ได้อยู่ ฝากเบอร์โทร 0611 061 407 467 884 884 ป๋าเวทอุบลเฮานี่ล่ะ ป๋าเวทอุบล มันหมานครับ ไปเฮ็ดว่ามื้อวันเสาร์ เอา จะพ้อกันเด้อ ครับผม พ่อลุงสวัสดีครับ แม่เดียวบ่พ่อลุง จักบาทครับ 85,000 85,000 ผสมไปครับ พ่อใด พ่อหลอดหรือโต 85,000 ครับ สูง 130 บวก ต่อรองได้เนาะพ่อลุง ครับผม ฝากเบอร์โทรนะครับ เบอร์โทรจื่อบ่ได้ มาจากไส อุบลครับ อุบล อุบลนะ มันหมานนะครับ ขอบคุณครับ บ้านเดียวกันกับเสี่ยเวท โอ้ บ้านเดียวกันกับเสี่ยเวทบ่ ไปเล่นน้ำลาวบ่ บ้านเดียวกัน โอ้ บ้านเดียวกัน พี่น้องกัน เออ จะได้เท่าไหร่ลูกนี่ เอาไป 85 ครับ 85,000 แม่ลูก แม่ครับ แม่ลูกตัวผู้ ตัวผู้ ลูกไผพ่อมัน ลูกเจ้าพายุครับ ลูกเจ้าพายุ แม่ผสมไปลูก แม่ก็ประมาณ 7 เดือน 7 เดือน พ่อใด เจ้าทองดีครับ เจ้าทองดี อยากเท่าไหร่ อยาก 85 ครับ 85,000 บาท แม่สูง 130 เท่าไหร่ แม่สูง 134 เออ บวกครับ 134 บวก ครับ รับประกันท้องแล้วเนาะ ครับ รับประกัน 7 เดือน ต่อรองหน่อยลูก ต่อรองหน่อยเนาะ ฝากเบอร์โทรลูก ฝากเบอร์โทร ฝากเบอร์โทร 098 098 226 226 0880 ครับ สูง มาจากศรีสะเกษ มาจากศรีสะเกษ ห้อยหยังลูก ห้อยเกตครับ ห้อยเกตรูปหล่อ ครับ เอาไปเด้อพ่อยางเด้อ ครับผม โอ้ อันนี้เอาละตัวนี้ โอ้ แม่นี่ แม่สาว สวัสดีครับ แม่สาว พ่อใดอ่ะนี่ พ่อมันก็ได้อ่ะ เก้า อ๋อ ครับ ครับ สูง 103 ไป อยากได้เท่าไหร่อ่ะตัวนี้ เปิดไว้ ฮะ 75 ค่ะ 75,000 ค่ะ ต่อรองได้คือเก่า ต่อรองได้ เอามาสองตัวนี่บ่พ่อลุง เอามา 20 ตัว ปาด ตัวนี้จะได้เท่าไหร่นี่ ตัวนี้ 150,000 ลูกไผ ลูกบิ๊กอุทัย ลูกบิ๊กอุทัย 150,000 ครับ ยาวสูงร้อยเท่าไหร่ครับ 30 เท่าไหร่ เกือบ 35 อยู่ครับ 133 นี่แหละ เท่าไหร่แม่ 150,000 โอ้ แข้งขาได้ หางก็งาม 150,000 ต่อรองได้ ตัวใดอีกอ่ะ ครับ ฝากเบอร์โทร เบอร์โทรครับ 0943088282 ครับ จากไสอ่ะ จากนี่แหละครับ อำนาจเจริญนี่นะ อ้าว มันหมานนะครับ ขอบคุณครับ ขอบคุณครับ ครับ ขอบคุณ มันฝนตกรินเนี่ยครับ เถิกน้อยให้แม่น้อยเด้อนี่ เถิกน้อยค่ะ อยากได้เท่าไหร่ครับนี่ ได้ 25 ค่ะ 25 25,000 ร้อยตัวละ อยากได้ 25 ครับ สูง 120 บวก อยากได้ 25 ต่อรองได้ รออยู่อ่ะ ฝากเบอร์โทรให้นะอ่ะ ห้าพี่น้อง 0800174338 จากไสครับ เอ้ย ตระการค่ะ ตระการพืชผล โอ้ มีแต่พี่น้องตระการหลาย เอามันหมานเด้ออ่ะ ขอบคุณครับ ขอบคุณครับ ลูกชายเท่าไหร่ล่ะนี่ 65,000 แม่คือผู้ ลูกพ่อแม่ใด พ่อใด ลูกเขาก็ลูกกล้วยน้องบัวครับ อ๋อ สูงฮอด 103 ไปลูก สูสีพุ่นน่ะเนาะ 27 28 ต่อรองได้เนาะลูกเนาะ เอาฝากเบอร์โทรด้วยครับ 063 063 298 298 5027 5027 หันหน้าพี่นะลูกหล่อ มาจากไสลูก ตระการครับ ตระการ หนาวมันพานะลูกเด้อ หนุ่มลูกหล่อ เอามันหมานลูก อันนี้อันมูลาไผนี่ ว่าแล้วเขาก็แท้แว่งาม ไปเด้อลูกเด้อ นะ ซื้อขายขึ้นรถ สวัสดีครับ เอาตัวไหนก่อน เบิ่งแล้วล่ะนี่ เบิ่งแล้ว โอ้ ตัวนี้อาเท่าไหร่นี่ ซื้อเพิ่นกันมาหันเราบ่จักหรอก เราบ่ซื้อ โอ้ ซื้อแล้วน่ะ ซื้อจักบาทอ่ะ 25,000 ปลายดอก อ๋อ ซื้อบ่ได้ ไปหาพุ่นน่ะ ไปหาพุ่น ไป พุ่นน่ะ พ่อลุงสวัสดีครับ อยากได้เท่าไหร่พ่อลุงนี่ 20,000 กับ 500 20,000 กับ 500 ห้วย ตัวแม่ตัวผู้ ลูกเถิก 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 20,500 เอาอยู่ดีให้กันพอไทยนะลูกเอ้ย 20,500 ครับ ขายสองเต็ม มองขายสองเต็ม มองเอาคัก ลดให้เพิ่นอีกได้บ่ฮะ ไปต่อ อ๋อ หมื่นพันเก้าห้าพันนี่มองสิได้ 19,500 ครับ พ่อลุงมาจากไส มาจากตระการ ตระการ อุบล มีเบอร์โทรบ่ ฝากเบอร์โทรพ่อลุง บอกคนไป 086 086 257 257 8413 8413 โทรหาดู ครับผม เฮ้ย เบิ่งซื้อต่อรองกันแล้วบ่ครับพ่อลุง บ่ สวัสดีครับ แม่คือผู้ จะได้จักบาทอ่ะ ฮะ 75,000 พ่อไหน โอ้โห สูง 130 ไปดิ 130 75,000 ครับ 75,000 บาท แม่สาวน้อย ต่อรองได้เนาะ ฝากเบอร์โทรได้อ่ะ 092 092 292 292 5799 ฮะ 5799 5799 จากไสอ่ะ จากพนาครับ พนานิคม จังหวัดหยัง อำนาจ อำนาจเจริญ เอามันหมานอ่ะ มันหมานครับ ขอบคุณครับ มาขายครับ สวัสดี ก็บ่งามเลย ฮะ มันบ่งามที่กล้วย บ่งาม เอาจักบาท 28,000 28,000 เจ้ามาจากไส จากอุบลครับ อุบล ครับ ไปเรียนดูเจ้าข่อยคุ้นหน้าเจ้าอยู่ ห้อยหยังก่อน ห้อยฝน ห้อยฝน ห้อยฝนเด้อ เดี๋ยวก็เป็นอย่างนี้อยู่หรอก ฮะ เป็นอย่างนี้อยู่หรอก เออ ถือเอาซ้ำนี่ล่ะเงินหน่อย หาอาศัยผลเงินหน่อย เอามาจักตัวมื้อเนี่ย เอามาสาม ใส่ ขายหมดแล้ว ขายหมดแล้ว โอ้ย มันหมาน เอามาสาม ขายเลยตัวเทิง ตัวเทิง เออ เอาฝากเบอร์โทรด้วยอ่ะ 098 ครับ 098 187 187 8760 8760 ห้อยฝนจาก อุบลครับ อุบลราชธานี เอา มันหมานอ่ะ ขอบคุณครับ นี่คือบรรยากาศของตลาดนัดโคกระบือเชียงหวาง อำเภอเมือง จังหวัดยโสธรครับ อยู่โซนควาย เอ้า ย่างอ้อมจักหน่อยก็สิกลับแล้วครับ บ้าน ได้เวลาแล้ว 6 โมงกว่าแล้ว ย่างให้เบิ่งพี่น้องเบิ่งบรรยากาศ ระหว่างโซนงัวกับโซนควาย โอ้ย ซื้อขายแล้วบ่ครับ ครับ ขายแล้ว ขายจักบาทยังไงนี่ ขาย 50,000 ครับ เออ ผสมไป ยังครับ งัวสาว 50,000 งัวสาวครับ โอ้ สูง 150 เกือบ 160 ครับ ขาย 50,000 ติดโบสถ์ นี่ครับ ทางหลังสนาม รถนายฮ้อยนายห้างมาจอด นี่ครับ หลังสนาม อ้อมมาทางนี้เด้อก่อน โอ้ เสี่ยในไปทางไหนเนาะ เสี่ยในได้ขายแถมงัวน้อยไปแล้วติเนาะ เอา พี่น้องเบิ่งบรรยากาศครับ เอา สำหรับคลิปนี้ฝากต้อนพี่น้องส่ำนี้ ขอให้พี่น้องอยู่ดีมีแฮง ฮักแพงกันไป คนเจ็บอย่าได้ คนไข้อย่ามี ร่ำรวยสู่ทุกคน โอ้ เห็นงัวใหญ่งามๆ หวัดดีอา เท่าไหร่เนี่ย 33,000 จ้ะ 33,000 จ้ะ แยกลูก แยกลูก ผสมอีกไป ยังจ้ะ แม่ โอ้ ลูกมันหิดนมมันเลยจ่อย ต่อรองได้ ต่อรองได้ ต่ำสามได้จักบาท ต่ำสามบ่ได้ แต่ว่า ต่ำสามบ่ได้ โพเท่าไหร่ โพเรื่องโพ โพบ่หลายดอก แต่ว่าจะว่า 33,000 เท่านั้นเด้ แต่ว่าหลาย โอ้ สูงใหญ่ครับ สูง 105 ไป เกือบ ใช่ มันจะบ่ถึง ครับ มันได้ลูกจักตัวแล้วอ่ะ เป็นลูกตัวเดียว มันดอเขา โอ้ มันดอเขา ดอเขาได้ โคแน่ได้ โคแน่มันได้ ขัดต่ำบ่ได้ ต่ำบ่ได้ มันใหญ่ยาวคักอยู่ ครับผม ครับ ครับ ฝากเบอร์โทรหน่อยนะฮะ พี่น้องสนใจ 095 095 452 3471 3471 3471 จากไสอ่ะ จากดวงดีจ้ะ ฮะ ดวงดีจ้ะ อำเภอหยัง อำเภอป่าติ้วนี่แหละ ป่าติ้วเฮานี่ เอามันมาเด้อ ขอบคุณครับ โอ้ เห็นงัวงามแล้วว่าสิลงกว่านี้ว่าหั่น ใต้อาก่อนงามอยู่นี่ครับ สามผู้แค่แรกจะได้ เปิดเลย 33,000 มาฝากต้อนพี่น้องสักหนึ่งครับ ฝนสิตกแล้ว สบายดี